만약에 여행을 떠난다면 당신은 어디를 선택하시겠습니까? 첫 번째, 산. 푸른 숲길을 따라 걷고 정상에 오르면 도시와 세상이 한눈에 내려다 보입니다. 고요한 바람 속에서 잠시 나 자신과 마주할 수 있는 곳. 두 번째, 바다. 끝없이 펼쳐진 수평선과 발자국을 남기는 모래사장, 그리고 파도 소리에 모든 걱정을 잊게 되는 곳. 낮에는 햇살, 밤에는 별빛과 함께하는 힐링의 여행지. 만약에 단 하루의 여행이 주어진다면 당신은 산과 바다 중 어디를 선택하시겠습니까? 댓글로 남겨주세요. 가장 많은 선택을 받은 곳으로 다음 여행을 함께 떠나보겠습니다.